반장님은 왜 이러는 걸까요? 에이, 진짜 어디서 촉이라고 이런 걸 개촉 같은. 불과 몇 분 전, 나도 지릴 것 같은 얼굴로 반장에게 돌진하는 강해상. 그런 강해상을 꽂아버리는 마석도. 상대를 잘못 골랐습니다. 당황하는 강해상과 당황시키게 생긴 마석도. 순순히 따르는 척을 하다가 기습을 날리고 빤스런을 냅다 쳐버립니다. 하지만 교통사고를 당합니다. 자신의 동료를 버리고 떠나는 강해상. 바로 추격을 하지만 결국 도망가는 강해상.